వెల్కమ్ టు టీసాట్ వ్యూవర్స్. ఈరోజు మనం ట్రాన్స్మిషన్, డిస్ట్రిబ్యూషన్ అండ్ నాన్ కన్వెన్షనల్ సోర్స్ ఆఫ్ ఎనర్జీ డిస్కస్ చేద్దాం. సో ఇన్ మై ప్రీవియస్ లెక్చర్ వి డిస్కస్ అబౌట్ ది కన్వెన్షనల్ సోర్స్ ఆఫ్ ఎనర్జీస్. సో వాట్ ఆర్ ద కన్వెన్షనల్ సోర్సెస్? థర్మల్ ప్లాంట్, హైడల్ ప్లాంట్ అండ్ న్యూక్లియర్ ప్లాంట్ అండ్ ఆల్సో గ్యాస్. సో దీస్ ఆర్ ద మెజారిటీ ఆఫ్ ది పవర్. Huge amount of power can be generated using conventional methods, conventional source of methods. So, ee rendidiki difference enti? In non-conventional methods enti, conventional methods enti? Conventional method already mem chadukunnam. Thermal, hydel, hydro and nuclear. Thermal and as well as nuclear lo em chestunnamu? Water kaasa steam e convert avutundi by using high amount of heat. Okay, ida hydro lo em avutundi? Hydro lo water energy can be converted to mechanical energy. Kinetic energy will be converted to mechanical energy. So, by in this, the conventional bulk capacity of power. So, bulk capacity of power can be generated. And over a long period we can generate, bulk amount of energy can be generated. But in conventional methods, in the a small capacity of power generation over a shorter interval of time. Okay, chala takwa power generate chestunnam by using non-conventional. For the, what are the example? Wind and solar, as well as tidal and geothermal and diesel and biomass or bio-waste. So, using these methods, I can generate very less amount of power as well as the very short duration. By using conventional method, I can generate bulk power and longer time. So, that's why the name, we conventional methods, you can use some బేస్ లోడ్ ప్లాంట్స్గా యూజ్ చేసుకుంటున్నాం. దీన్ని ఏం చేస్తున్నాము? పీక్ లోడ్ ప్లాంట్స్గా యూజ్ చేసుకుంటున్నాం. ఎప్పుడైతే పీక్ డిమాండ్ ఉంటుందో, డిమాండ్ ఈజ్ వెరీ వెరీ హై, అట్ దట్ ఇన్స్టెంట్ ఇమీడియట్లీ వీ కెన్ జనరేట్ దీస్ యూజింగ్ దీస్ సోలార్ అండ్ విండ్. సో ప్రజెంట్లీ ఇవి ఎక్కువ యూజ్ చేస్తున్నాం. సోలార్ విండ్ ఎక్కువ యూజ్ చేస్తున్నాం, అవైలబిలిటీ ఆఫ్ నాన్ కన్వెన్షనల్. సో ఇంకా ఏంటి, ఇవి మనం కన్జ్యూమర్ ప్రిమిసెస్లో కూడా పెట్టేసుకోవచ్చు, non-conventional source of energies. And there is no constraint in setting up of these plants. There is no another condition. There is no smoke release evadangani and load centers daggara unna atlanti conditions em ledu. There is no further any constraints. So these plants you can place anywhere. Mana intlo kuda manam install chesukochu solar plants and where the wind is available you can install wind plant. Okay, solar anadi very easy. Mana rooftop kuda pettisukochu solar. So, coming to conventional methods and these are based on the geographical conditions. So, depending upon the selection of site is very important while choosing the conventional method of energy storage. Okay, and day-to-day life, these non-conventional methods will be based on the day-to-day life weather conditions. Okay, today may be rainy, after 2 days it may be dry, it will be wet. So, that depending upon the weather conditions also, these non-conventional power generation will be depends. Solar ankondi, if you take a solar power when it can extract maximum power. So, generally during the summer, not only during summer, at the time of afternoon session lo ekva power ostundi, very heat will be more. So, in some particular timings, the solar panel will extract more amount of power. So, day to day it will be changes. So, one day it may be rainy, you know, rainy undachu, repu different. So, day to day the power generation will be changes. But ikkada vachesindi, there are no weather constraints while operating these plants. Okay, and here most of these plants having the less fixed cost and high running cost in case of non-conventional. But coming to here, most of these plants are having high fixed cost and less running cost. Okay, so ikkada enti, these are non-conventional sources are suitable for load demands except geothermal plants. Ikkada enti, these suitable to meet the base demands. Anduke వీటిని ఏం చేస్తున్నాం, బేస్ ప్లాంట్గా యాక్ట్ చేస్తున్నాము. ఈ నాన్ కన్వెన్షనల్ సోర్స్ వచ్చేసి పీక్
పీక్ లోడ్ డిమాండ్ని మీట్ చేయడానికి ఈ నాన్ కన్వెన్షనల్ వాడుతున్నాం. బేస్ లోడ్ని మీట్ చేయడానికి ఈ కన్వెన్షనల్ మెథడ్ యూజ్ చేస్తున్నాం. అండ్ ఇక్కడ డిస్ట్రిబ్యూషన్ నెట్వర్క్ సరిపోతుంది నాన్ కన్వెన్షనల్ సోర్సెస్లో. కన్వెన్షనల్ సోర్సెస్ వచ్చేసి ట్రాన్స్మిషన్ యాజ్ వెల్ యాజ్ ది డిస్ట్రిబ్యూషన్, బోత్ ఆర్ రిక్వైర్డ్. ఓకే, సో ఇక్కడ జనరేటర్ వోల్టేజ్ వెరీ వెరీ లెస్, సో లెస్ దెన్ ఆర్ ఈక్వల్ టు 1 kV. ఇక్కడ జనరేటర్ వోల్టేజ్ మేబీ 3.3 kV, 6.6 kV, 11 kV, 13.2 kV, లైక్ దట్. ఓకే, సో ఇక్కడ మనం యూజ్ చేసేది ఏంటి, ఏసీ జనరేటర్స్. ఇక్కడ మనం యూజ్ చేసేది డీసీ జనరేటర్స్ కానీ ఆర్ ఏసీ జనరేటర్స్ కూడా యూజ్ చేస్తాం. మోస్ట్లీ వీ కెన్ యూజ్ ఏసీ జనరేటర్స్ యూజ్ చేస్తాము ఆర్ ఇండక్షన్ జనరేటర్స్. సో స్పెషల్గా విండ్ మిల్స్లో యూజ్ చేస్తాం. విండ్ మిల్స్లో మనం యూజ్ చేసేది ఇండక్షన్ జనరేటర్స్, ఎందుకంటే ఫ్రీక్వెన్సీ విల్ బి చేంజెస్. ఇండక్షన్ జనరేటర్ ఫ్రీక్వెన్సీ చేంజ్ అవుతుంది కాబట్టి ఐఎమ్ యూజింగ్ దిస్. ఇక్కడ ఏంది, ఆల్టర్నేటర్స్ యూజ్ చేస్తున్నాం. సో దిస్ ఇస్ ది బేసిక్ డిఫరెన్స్ బిట్వీన్ ది కన్వెన్షనల్ సోర్సెస్ అండ్ నాన్ కన్వెన్షనల్ సోర్సెస్. సో షార్ట్ డ్యూరేషన్ స్మాల్ పవర్, లాంగ్ డ్యూరేషన్ హై అమౌంట్ ఆఫ్ పవర్, దట్ ఇస్ ది బేసిక్ డిఫరెన్స్. సో ఆఫ్టర్ దట్ విల్ డిస్కస్ అబౌట్ ది ట్రాన్స్మిషన్, పవర్ ట్రాన్స్మిషన్, పవర్ ట్రాన్స్మిషన్ నెట్వర్క్. సో ప్రీవియస్లీ వీ డిస్కస్ అబౌట్ ది జనరేషన్. జనరేషన్ ఈజ్ 2 types, కన్వెన్షనల్ సోర్సెస్ అండ్ నాన్ కన్వెన్షనల్ సోర్సెస్. సో జనరల్లీ ఇన్ ఇండియా వీఆర్ జనరేటింగ్ అరౌండ్ 11 kV వీఆర్ జనరేటింగ్. సో ఈ 11 kV జనరేషన్ ఎక్కడికి వెళ్తుంది, ట్రాన్స్మిట్ చేయాలి కదా. ఇది ఎక్కడో జనరేట్ చేస్తున్నాం, ఎక్కడో నియర్ ది, జనరల్లీ ద జనరేటింగ్ ప్లాంట్ విల్ బి లొకేటెడ్ నియర్ ది వేర్ ద కోల్ ఈజ్ అవైలబుల్. సో హైడల్ ప్లాంట్ అనుకోండి, ఎక్కడైతే వాటర్ అవైలబుల్ ఉందో అక్కడే పెట్టేసుకుంటాం. సో కోల్ ప్లాంట్ అనుకోండి, థర్మల్ ప్లాంట్ అనుకోండి, ఎక్కడైతే కోల్ మైన్స్ అవైలబుల్ ఉన్నాయో అక్కడే ఆ ప్లాంట్ పెట్టేసుకుంటాం. బట్ ఎక్కడెక్కడో జనరేట్ చేస్తున్నాం, బట్ వేర్ ది యూటిలిటీ, వేర్ ద కన్స్యూమర్స్ ఆర్ ఎగ్జిస్టింగ్ జనరల్ ఇన్ సిటీస్. సో అక్కడ నుండి ఇక్కడికి రావాలంటే వి యూజ్ దిస్ ట్రాన్స్మిషన్ నెట్వర్క్. దిస్ ట్రాన్స్మిషన్ నెట్వర్క్ విల్ బి యూటిలైజ్డ్. సో హియర్ సపోజ్ ఇఫ్ యు ఆర్ జనరేటింగ్ 11 kV, ఇఫ్ యు ఆర్ జనరేటింగ్ 11 kV, 11 kV యూఆర్ జనరేటింగ్, ఇట్ మే బి ఏ కన్వెన్షనల్ ఐఎమ్ టేకింగ్, ఓకే, అయితే థర్మల్ ఆర్ హైడల్ ఆర్ న్యూక్లియర్ ఆర్ గ్యాస్ ఎనీవే. సో ఇక్కడ జనరేట్ చేసింది ఏం చేస్తున్నామని ఇక్కడ స్టెప్ అప్ చేస్తున్నాను. దిస్ ఇస్ ఎ ట్రాన్స్ఫార్మర్ ఐఎమ్ టేకింగ్. సో దీస్ విల్ బీ 11 kV to 33 kV, అగైన్ స్టెప్పింగ్ అప్. సో అగైన్ దిస్ 33 kV అగైన్ స్టెప్పింగ్ అప్ టు 132 kV. 33 kV కెన్ బి స్టెప్పింగ్ అప్ టు 132 kV సబ్స్టేషన్. ఓకే, సో దీస్ ఆర్ కాల్డ్ ది ప్రైమరీ ట్రాన్స్మిషన్ నెట్వర్క్. సో ది ఆల్ ఆర్ స్టెప్పింగ్ అప్. సో వేర్ ద ట్రాన్స్ఫార్మర్ వేర్ యూ కెన్ టేక్ ది స్టెప్ అప్ వోల్టేజెస్ ద లెవెల్స్, సో దోస్ ఐ కెన్ టేక్ ఇన్ ది సబ్స్టేషన్స్. సో దోస్ ఆర్ కాల్డ్ ది ప్రైమరీ ట్రాన్స్మిషన్. దిస్ ఇస్ ప్రైమరీ ట్రాన్స్మిషన్, దిస్ కాల్డ్ ది సెకండరీ ట్రాన్స్మిషన్. సో దీని తర్వాత ఏం చేస్తున్నాం, మళ్ళీ డిస్ట్రిబ్యూట్ చేస్తున్నాం. డిస్ట్రిబ్యూషన్ అంటే ఇక్కడ ఏంది, స్టెప్పింగ్ డౌన్ చేస్తున్నాం. అగైన్ 132 kV to 33 kV, అగైన్ 33 kV to 11 kV, అగైన్ డిస్ట్రిబ్యూషన్, అగైన్ 11 kV నుంచి డిఫరెంట్ కన్స్యూమర్స్కి. సో నౌ యూ కెన్ విల్ డిస్కస్ అబౌట్ దిస్ పార్ట్, పవర్ ట్రాన్స్మిషన్. పవర్ని ట్రాన్స్మిట్ చేయాలంటే వై వీఆర్ టేకింగ్ వెరీ హై వోల్టేజెస్. ఇఫ్ యూఆర్ టేకింగ్ వెరీ హై వోల్టేజెస్, ద కరెంట్ విల్ బి వెరీ వెరీ లెస్. ఇక్కడ కరెంటు తగ్గుతుంది, 132 వోల్టేజ్ అండ్ 220 వోల్టేజ్. సో ప్రజెంట్ ఇక్కడ మన ఇక్కడ కోలాపూర్ లైన్ ఉందండి, కోలాపూర్లో దట్ ఈస్ హెచ్విడిసి లైన్, హెచ్విడిసి లైన్ అది. ఆల్మోస్ట్ దట్ వోల్టేజ్ ఈజ్ అరౌండ్ 760 వోల్ట్స్, 760 kV డిసి వోల్టేజ్. సో ఎందుకు ఇంత వోల్టేజ్ ట్రాన్స్మిట్ చేస్తున్నామంటే టు మెయిన్లీ టు రెడ్యూస్ ది లాసెస్. లాసెస్ని రెడ్యూస్ చేయడానికి మనం స్టెప్అప్ చేస్తున్నాం. ఈ పవర్ ట్రాన్స్మిషన్ నెట్వర్క్ యూజ్ చేసి మనం స్టెప్అప్ చేస్తున్నాము. జనరల్గా వోల్టేజ్ ఎంత, అసలు 11 kV, 33 kV, 66 kV. సో దీస్ ఆర్ ద వెరీ వెరీ హై వోల్టేజెస్. సో ఎందుకు, వాట్ ది రీజన్ ఆఫ్ టేకింగ్ ది ఎక్స్ట్రా హై వోల్టేజెస్? ద రీజన్ ఈజ్ కండక్టర్ సైజ్ తగ్గుతుంది ఇక్కడ. ద మెయిన్ రీజన్ హియర్ ఇట్ ఈస్ ద కండక్టర్ సైజ్ విల్ బి వెరీ వెరీ లెస్. ఓకే, సో ఇక్కడ విల్ డిస్కస్ కండక్టర్ సైజ్ విల్ బి వెరీ వెరీ లెస్. కండక్టర్ సైజ్ విల్ బి, ఇఫ్ యూ ట్రాన్స్మిట్ వెరీ హై వోల్టేజెస్, ద సైజ్ ఆఫ్ ది కండక్టర్ టేకన్ ఇస్ వెరీ వెరీ లెస్. అండ్ ఆల్సో ఇన్సులేషన్ ఆల్సో వెరీ రిక్వైర్డ్ ఇస్ వెరీ లెస్. ఇఫ్ ఇన్సులేషన్ ఇస్ టేక్, కండక్టర్ సైజ్ ఇస్ లెస్, ద ఎఫిషియన్సీ విల్ బి డిక్రీజెస్. ఎఫిషియన్సీ ఆఫ్ ది
వెరీ వెరీ లెస్. కండక్టర్, ఈ కండక్టర్ కూడా ట్రాన్స్మిషన్ టైంలో కండక్టర్ ఎలా తీసుకుంటాం, దిస్ ఈజ్ ఎ సాలిడ్, వీ కెనాట్ టేక్ సాలిడ్ కండక్టర్. సాలిడ్ కండక్టర్ జనరల్గా కండక్టర్ తీసుకున్న మెటీరియల్ ఏంటి, అల్యూమినియం కానీ కాపర్ కానీ తీసుకుంటాం. సో కంపేర్ టు అల్యూమినియం, కాపర్ ఈజ్ సమ్ వాట్ కాస్ట్. సో సాలిడ్ కండక్టర్ అయితే ఐఎమ్ టేకింగ్ ది కాపర్ వైర్. ఇంకోటి ఇక్కడ ఇంకో కండక్టర్ ఉంటుందండి, స్టాండర్డ్ కండక్టర్. ఈ స్టాండర్డ్ కండక్టర్ అంటే ఏంటి, ఐఎమ్ టేకింగ్ ఏ సెవరల్ కండక్టర్స్. సో లైక్ దిస్ ఐమ్ స్టాండ్స్ వేసుకుంటాం. ఇక్కడ స్టాండర్డ్ కండక్టర్ మనం తీసుకుంది మెయిన్గా ఏంటి, ఇక్కడ ACSR కండక్టర్ తీసుకుంటున్నాం. ఇట్లాంటి క్వశ్చన్స్ మీకు అడుగుతాడు. అల్యూమినియం స్టీల్ రెయిన్ఫోర్స్డ్ కండక్టర్, అల్యూమినియం స్టీల్ రెయిన్ఫోర్స్డ్ కండక్టర్ అంటే మీనింగ్ ఏంటి, ఇక్కడ మధ్యలోది స్టీల్ మెటీరియల్ తీసుకుంటాము, స్టీల్, రిమైనింగ్ ఆల్ ఆర్ అల్యూమినియం కండక్టర్స్, ఆల్ ఆర్ అల్యూమినియం కండక్టర్స్. సో విత్ ఇన్ ది సెంటర్ ఐఎమ్ టేకింగ్ ది స్టీల్ మెటీరియల్. ద రీజన్ ఫర్ టేకింగ్ ది స్టీల్ ఇన్ బిట్వీన్ హియర్ ఇట్ ఈస్ ద టెన్సైల్ స్ట్రెంగ్త్ విల్ బి ఇంక్రీజెస్, ద స్ట్రెంగ్త్ విల్ బి ఇంక్రీజెస్ బై టేకింగ్ ది స్టాండర్డ్ కండక్టర్. ఇది వన్ ఆఫ్ ద అడ్వాంటేజ్ ఆఫ్ బై టేకింగ్ ది స్టాండర్డ్ కండక్టర్. సో ట్రాన్స్మిషన్ లైన్ తీసుకున్నప్పుడు ఇవి తీసుకుంటాం. సో ఇక్కడ ట్రాన్స్మిషన్లో ఏం చేస్తున్నాం, ఇక్కడ మనం కండక్టర్ చేస్తున్నాం, దట్ దిస్ ఈజ్ ఎ సాలిడ్ కండక్టర్. ఓకే, దిస్ ఇస్ కాల్డ్ సాలిడ్ కండక్టర్. అంటే ఐఎమ్ టేకింగ్ ఓన్లీ వన్ కండక్టర్. అండ్ అనదర్ టైప్ ఆఫ్ కండక్టర్స్ ఈజ్ స్టాండర్డ్ కండక్టర్. దిస్ కాల్డ్ అది స్టాండర్డ్ కండక్టర్. ఇక్కడ మన ఎగ్జాంపుల్ ఏంటి స్టాండర్డ్ కండక్టర్, ACSR కండక్టర్ అని తీసుకున్నాం. ఓకే, అనదర్ టైప్ ఆఫ్ కండక్టర్ హియర్ ఇట్ ఈస్ ఐఎమ్ టేకింగ్ ది బండెల్డ్ కండక్టర్. ఐఎమ్ టేకింగ్ దిస్ కాల్డ్ అది బండెల్డ్ కండక్టర్. ఓకే, మెయిన్లీ టు రెడ్యూస్ ది కరోనా లాస్, కరోనా రెడ్యూస్ చేయడానికి ఈ బండెల్ కండక్టర్ని యూజ్ చేస్తున్నాం. సో దిస్ అదా ఒకే ఫేజ్ కింద 3 సబ్ కండక్టర్ తీసుకుంటున్నాం. అంత ఈ 3 కండక్టర్స్ కలిపి ఐఎమ్ టేకింగ్ ది ఆర్ ఫేస్. ఇట్ మే బి 3 కండక్టర్స్ ఆర్ 4 కండక్టర్స్, ఎనీ నెంబర్ ఆఫ్ బండెల్. సో బండెల్ ఆల్ ఆర్ కాల్డ్ అది సబ్ కండక్టర్స్, ఆల్ అండర్ వన్ ఫేజ్ ఆర్ ఫేస్. ఓకే, మెయిన్లీ టు రెడ్యూస్ ది వాట్ టు రెడ్యూస్ ది కరోనా లాస్ వీ కెన్ యూస్ ది బండెల్ కండక్టర్స్. సో ఇక్కడ ట్రాన్స్మిషన్ ఏం చేస్తున్నాం, ఇక్కడ ట్రాన్స్మిషన్స్లో మీకు వచ్చే పార్ట్ అయితే ట్రాన్స్మిషన్ కంప్లీట్ లైన్ని మనం 3 క్లాసెస్గా డివైడ్ చేసుకోవచ్చు. ఆ లైన్స్ని మనం 3 వేస్గా యూజ్ చేసుకోవచ్చు. వన్ ఈజ్ ది షార్ట్ ట్రాన్స్మిషన్ లైన్స్, సెకండ్ వన్ ఇస్ ది మీడియం లైన్స్, థర్డ్ వన్ ఇస్ ది లాంగ్ లైన్స్. డిపెండింగ్ అపాన్ ద డిస్టెన్స్ ఆఫ్ ట్రాన్స్మిషన్ ఐ కెన్ క్లాసిఫై 3 టైప్స్. సో అప్ టు 80 కిలోమీటర్స్ లెంత్ ఆఫ్ ద లైన్ ఐ కెన్ టేక్ ఇట్ యాజ్ ది షార్ట్ లైన్. సో హియర్ 80 to 160 కిలోమీటర్స్ ఐ కెన్ టేక్ ఇట్ యాజ్ ది లాంగ్ మీడియం లైన్స్. సో ఇఫ్ ది లెంత్ ఈజ్ మోర్ దాన్ 160 కిలోమీటర్స్ దట్ వీ కెన్ టేక్ ఇట్ యాజ్ ఎ లాంగ్ లైన్స్. సో జనరల్లీ ద ట్రాన్స్మిషన్ నెట్వర్క్ కెన్ బి ఎనీ ట్రాన్స్మిషన్ కండక్టర్ ఎనీ కండక్టర్ కెన్ బి రిప్రజెంటెడ్ బై 4 టెర్మినల్స్. వన్ ఇస్ ది రెసిస్టెన్స్, రియాక్టెన్స్ అండ్ కెపాసిటెన్స్ అండ్ కండక్టెన్స్. ఇట్లా రిప్రజెంట్ చేస్తామండి. ఎనీ ట్రాన్స్మిషన్ నెట్వర్క్ కెన్ బి రిప్రజెంట్ బై ఫోర్ ఎలిమెంట్స్. వన్ ఇస్ ది రెసిస్టెన్స్, ఇండక్టెన్స్ అండ్ కెపాసిటెన్స్ అండ్ కండక్టెన్స్. సో జనరల్లీ దీస్ కండక్టెన్స్ కెన్ బి నెగ్లెక్టెడ్. సో దిస్ కండక్టెన్స్ కెన్ బి ఓన్లీ లీకేజ్ వేర్ ద కరెంట్ ఈజ్ లీక్డ్. ఎక్కడ లీక్ అవుతుంది, ఓన్లీ టవర్స్ దగ్గరే లీక్ అవుతుంది. కాబట్టి దీస్ కండక్టెన్స్ కెన్ బి నెగ్లెక్టెడ్. సో RLC పారామీటర్స్ మనం రిప్రజెంట్ చేస్తున్నాం. ఎనీ వైర్, ఎనీ కాపర్ వైర్, ఎనీ ట్రాన్స్మిషన్ లైన్ కెన్ బి రిప్రజెంట్ విత్ ది 4 టెర్మినల్స్. ఇక్కడ రెసిస్టెన్స్ అండ్ ఇండక్టెన్స్ కెన్ బి సిరీస్ అండ్ యాజ్ వెల్ యాజ్ ది కెపాసిటెన్స్ అండ్ కండక్టెన్స్ కెన్ బి ప్యారలల్. దిస్ ఈ ప్యారలల్ కాంబినేషన్, దిస్ ఈ సిరీస్ కాంబినేషన్. సో దిస్ ఆర్ ద సపరేట్ ట్రాన్స్మిషన్ లైన్స్ అకార్డింగ్ టు ది డిస్టెన్స్ వీ కెన్ డిస్ట్రిబ్యూట్. సో ట్రాన్స్మిషన్ సిస్టమ్స్ అగైన్ వీ కెన్ క్లాసిఫై ఇన్ టు హియర్. కండక్టర్స్ వచ్చాయి, ట్రాన్స్మిషన్ లైన్స్ వచ్చాయి, అండ్ టైప్స్ అండ్ సైజ్ ఆఫ్ ది కండక్టర్. ఓకే, అండ్ కరోనా. సో ప్రైమరీ ట్రాన్స్మిషన్ ఉంటుంది అండ్ ఆల్సో సెకండరీ ట్రాన్స్మిషన్ ఉంటుంది. కమింగ్ టు ది డిస్ట్రిబ్యూషన్ ఆఫ్ పవర్.
So distribution, we can use the step down transformers. Use the step down transformers. Again, distribution would have two, primary distribution as well as the secondary distribution. Primary distribution in just almost 132 kV cost 33 kV convert out. This we can call it the primary distribution. And 33 kV substation can be converted to 11 kV. This is called as the secondary distribution. So, in this distribution level, depending upon the utility from 11 kV to, I can give it to the consumers, industries, factories, consumers and agricultures and railways. So, depending upon the consumer requirement, I can distribute the power from 11 kV to different consumers. Okay. And distribution also two types. One is three phase, three wire system. Another one is the three phase, four wire system. Three phase, three wire as well as the three phase, four wire system. Two cases. So, a three phase, four wire system, one fourth wire, neutral wire. So, what is the advantage of taking neutral wire? By this three phase, four wire system, I can take single phase, this is neutral. R phase, Y phase, B phase and neutral. So, by this three phase, four wire system, I can take three separate single phases. So, distribution compulsory, four wire system will be taking. Okay. And another classification of distribution is, one is radial type and second one is the ring type. Radial type and ring type. Radial type entante, distribution is feeding only with one end. That is called the radial end. Ikka nunche supply vastundi. Distribution supply is only one end nunche vastundi. Ikka nunche some supply V1. So, what is the drawback of this radial? Ikka lost consumer ki, lost, suppose these are the distributors. So, these are the different distributors. Ikka lost consumer ki em avutundi? Voltage will be drooping. All are connected in this distributor line. So, this consumer will get very less different voltage fluctuation will be very more. So, some cases very less amount of voltage he will get. That is the main drawback of this. So, this person where the near the feeding end voltage, this person will get very high voltage. This person will get very less voltage. So, these drawbacks can be, e drawbacks overcome jadaniki, I am going for ring type. Ring type you just emotundi, ring type lo enjasnam both sides you just know. It's a ring type structure. Okay. So, both cases, both say either this end or far end and near end, both cases the voltage will be equalized. That is the ring type. The another method I can go for interconnected. Interconnected I am taking. But nowadays, I am taking the combination of this ring main system as well as the interconnected system I am taking. Okay. If you are taking it like this, a hexagon structure I am taking. So, different heads. The voltage is feeding at different locations. So, this is called as the interconnected system. So, if present anta interconnected iskuntunnamu, ring type iskuntunnamu. So, this is the another classification of distribution. And also, the distribution of power is through another method is, one is through overhead lines, another one is through cables this kutnamu over through lines, we can distribute the power. Ikkada meek distributor lo vachedi enti, what are the important terms? Feeders and distributor. Feeders and distributor and as well as service main. These three terms are very important. Ikka feeder enti, feeder entante throughout the length, feeder is nothing but it is a current carrying conductor. Throughout the length, current will be same. We cannot take tappings on this feeder. So, coming to distributor, we can take the tappings. Okay, ee distributor ki mana tapping iskochu, deeniki iskolem tappings. So, feeder is nothing but primary distribution nunchi, from primary distribution nunchi particular transformer ki vache danni manamu danni feeder antam. So distributor is nothing but substation for end, substation lo unna transformer nunchi
మన పోల్ దగ్గర వచ్చిన ట్రాన్స్ఫార్మర్ దాన్ని డిస్ట్రిబ్యూషన్ అంటున్నాం. ఓకే, ఈ డిస్ట్రిబ్యూటర్కి మనం ట్యాపింగ్స్ తీసుకోవచ్చు, ఈ డిస్ట్రిబ్యూషన్కి మనం ట్యాపింగ్స్ తీసుకోవచ్చు. అండ్ సర్వీస్ మెయిన్, ది సర్వీస్ మెయిన్ ఈజ్ నథింగ్ బట్ ట్రాన్స్ఫార్మర్ పోల్, ఫ్రమ్ ట్రాన్స్ఫార్మర్ పోల్ టు కన్స్యూమర్, ట్రాన్స్ఫార్మర్ పోల్ టు కన్స్యూమర్. సో దట్ లైన్ వీ కెన్ కాల్డ్ అది సర్వీస్ మెయిన్. అండ్ ట్రాన్స్ఫార్మర్ టు పోల్, ట్రాన్స్ఫార్మర్ టు పోల్ దట్ ఈస్ కాల్డ్ అస్ ది డిస్ట్రిబ్యూటర్. ఫీడర్ ఈజ్ త్రూ అవుట్ ద లెంత్ ద కరెంట్ ఈజ్ సేమ్. వీ కెనాట్ టేక్ ట్యాపింగ్స్, వీ కెన్ టేక్ ట్యాపింగ్స్ టు ది డిస్ట్రిబ్యూటర్. సో దిస్ ఈజ్ అబౌట్ ది డిస్ట్రిబ్యూషన్ నెట్వర్క్. సో అనదర్ క్లాసిఫికేషన్ ఆఫ్ డిస్ట్రిబ్యూషన్ ఈజ్ ఏసీ డిస్ట్రిబ్యూషన్ అండ్ డీసీ డిస్ట్రిబ్యూషన్, ఏసీ అండ్ డీసీ. సో నవే డేస్ వీఆర్ గోయింగ్ ఫర్ డీసీ డిస్ట్రిబ్యూషన్స్, హై వోల్టేజ్ డీసీ డిస్ట్రిబ్యూషన్ వీఆర్ టేకింగ్. సో డీసీ డిస్ట్రిబ్యూషన్ అరౌండ్ వెరీ వెరీ హై వోల్టేజ్, 760 kV వీఆర్ టేకింగ్. సో వేర్ వీ కెన్ యూజ్, వేర్ వీ కెన్ టేక్ దిస్, అకౌంట్ కన్స్ట్రక్షన్ పాయింట్ ఆఫ్ వ్యూ. కన్స్ట్రక్షన్ పాయింట్ ఆఫ్ వ్యూ ఏంటి, ఓవర్హెడ్ లైన్స్ యాజ్ వెల్ అస్ ది కేబుల్. అకౌంట్ ది సర్వీస్ అవైలబుల్ రైల్వే లైన్స్ అండ్ ఫ్యాక్టరీ ఇండస్ట్రీస్ ఫ్యాక్టరీస్ అండ్ ఆల్సో స్ట్రీట్ లైన్స్, దట్ ఇస్ అనదర్ టైప్ ఆఫ్ క్లాసిఫికేషన్ ఆఫ్ ది డిస్ట్రిబ్యూషన్. ఇంకో కన్స్ట్రక్షన్ ఏంటి, టూ వైర్ త్రీ ఫేజ్ టూ వైర్, త్రీ ఫేజ్ ఫోర్ వైర్, త్రీ ఫేజ్ త్రీ వైర్. ఓకే, దట్ ఇస్ అనదర్ క్లాసిఫికేషన్. సో అనదర్ క్లాసిఫికేషన్ వీ ఆల్రెడీ డిస్కస్, రేడియల్ టైప్, రింగ్ టైప్ యాజ్ వెల్ అస్ ది ఇంటర్కనెక్టెడ్ టైప్. సో దీస్ ఆర్ ద డిఫరెంట్ క్లాసిఫికేషన్. సో ఏసీ డిస్ట్రిబ్యూషన్ యాజ్ వెల్ అస్ ది డీసీ డిస్ట్రిబ్యూషన్. సో ఆల్వేస్ ఫర్ ఇన్ ఆల్ ది వోల్టేజెస్ యూ ఆర్ టేకింగ్, సో ఫ్రమ్ జనరేషన్ ట్రాన్స్మిషన్ యాజ్ వెల్ అస్ ది డిస్ట్రిబ్యూషన్, ఐఎమ్ టేకింగ్ ది మల్టిపుల్స్ ఆఫ్ 11 kV, 22 kV, 33 kV. సో ఆల్ లైక్ దట్ యూ విల్ టేక్. ద రీజన్ ఈజ్ ఫామ్ ఫ్యాక్టర్. ఫామ్ ఫ్యాక్టర్ అంటే ఏంటి, ఇక్కడ ఆర్ఎంఎస్ వాల్యూ బై యావరేజ్ వాల్యూ, ఆర్ఎంఎస్ వాల్యూ బై ది యావరేజ్ వాల్యూ. బై దిస్ ఫామ్ ఫ్యాక్టర్ ఫర్ సైన్ వేవ్ ఈజ్ ఐఎమ్ టేకింగ్ 1.11. సో దట్స్ వై ఆల్ ది వోల్టేజెస్ ఐఎమ్ టేకింగ్ మల్టిపుల్స్ ఆఫ్ 11. ఓకే, సో దీస్ ఆర్ ద డిఫరెంట్ మెథడ్స్ టు డిస్ట్రిబ్యూట్ ది వోల్టేజెస్, టు డిస్ట్రిబ్యూట్ ది వేరియస్ వోల్టేజెస్ టు అదర్. సో రైల్వే అనుకోండి, రైల్వే వాళ్ళకి ఎంత కావాలి, ఆల్మోస్ట్ వోల్టేజ్ 25 kV ఏసీ కావాలి రైల్వే వాళ్ళకి. ఓకే, ఇఫ్ యూ టేక్ అగ్రికల్చర్ ఏరియాస్, అగ్రికల్చర్కి ఎంత కావాలి, అగ్రికల్చర్స్కి అరౌండ్ 440 వోల్ట్స్. ఇఫ్ యూ టేక్ డొమెస్టిక్ కన్స్యూమర్ 230 వోల్ట్స్ కావాలి. సో 230 వోల్ట్స్. ఇఫ్ యూ టేక్ ఇండస్ట్రీస్ దే ఆర్ రిక్వైరింగ్ 11 kV వోల్ట్స్. ఓకే, 11 kV, 230 వోల్ట్స్, 440 వోల్ట్స్, 25 వోల్ట్స్, డిపెండింగ్ అపాన్ ద డిఫరెంట్ రిక్వైర్మెంట్స్ ఐ కెన్ డిస్ట్రిబ్యూట్ ది పవర్. ఇక్కడ వాట్ ది అనదర్ టాపిక్ వీ డిస్కస్ హియర్, ఇట్ ఈస్ ఎర్థింగ్ వచ్చేసి ఇక్కడ టూ టైప్స్ ఉంటుంది, సిస్టమ్ ఎర్థింగ్ సెకండ్ వన్ ఇస్ ది బాడీ ఎర్థింగ్. సిస్టమ్ ఎర్థింగ్ అండ్ బాడీ ఎర్థింగ్. ఇక్కడ హ్యూమన్ సేఫ్టీ కోసం మనం బాడీ ఎర్థింగ్ చేస్తున్నాము, కంప్లీట్ సిస్టమ్ స్టెబిలిటీ కావడం కోసం సిస్టమ్ ఎర్థింగ్ చేస్తున్నాము. సో జనరల్గా మనం ఇక్కడ త్రీ పిన్ సాకెట్ తీసుకుంటాం కదా, ఇట్లా ఉంటుంది 3 pins అంటే, వన్ ఈజ్ ఫేజ్ వైర్, అనదర్ ఇస్ న్యూట్రల్ వైర్, దిస్ ది ఎర్త్ వైర్. దిస్ ఇస్ ఫర్ ప్రొటెక్షన్ ఫర్ హ్యూమన్ సేఫ్టీ, అండ్ ఆల్సో ట్రాన్స్మిషన్ డిస్ట్రిబ్యూషన్లో కూడా మనం ఎర్థింగ్ చేస్తున్నాం, దట్ ఈస్ ఫర్ సిస్టమ్ ఎర్థింగ్. ట్రాన్స్మిషన్ డిస్ట్రిబ్యూషన్లో చేసేది యూటిలిటీస్ దగ్గర చేసేది బాడీ ఎర్థింగ్. దిస్ కంప్లీట్ ఇక్కడ నుంచి మనం బాడీకి ఎర్త్ చేస్తున్నాం. సో ఎక్కడైనా ఫాల్ట్ వచ్చిందంటే అది బైపాస్ అయిపోతుంది, మన బాడీ నుంచి కాకుండా ఈ పాత్ నుంచి, ఈ ఎర్త్ నుంచి మనం గ్రౌండ్ చేస్తున్నాం. దట్ ఈస్ ది బేసిక్ సింపుల్ ఎక్స్ప్లెనేషన్ ఆఫ్ ది ఎర్థింగ్ మెకానిజం. ఇక్కడ మీకు రెండు టర్మ్స్ ఉంటాయి, ఇక్కడ టూ టర్మ్స్, టచ్ పొటెన్షియల్ ఉంటుంది అండ్ స్టెప్ వోల్టేజ్ ఉంటుంది. టచ్ పొటెన్షియల్ అంటే ఏంటంటే, మనకు మన యార్డ్లోకి వెళ్ళిన తర్వాత, సబ్స్టేషన్కి వెళ్ళిన తర్వాత ద వోల్టేజ్, ఏ స్మాల్ వోల్టేజ్ ఇస్ డెవలప్డ్ బిట్వీన్ ది టచ్ ఆఫ్ యువర్ ఫింగర్స్, దీస్ ఫింగర్స్ నుంచి మన ఫుట్కి టచ్. సో దట్ వోల్టేజ్ డెవలప్డ్,
This is called as the touch potential. And also step voltage. Step voltage in the foot to foot. The voltage developed between the foot to foot. That is called as the step voltage. So, ee substation lo, ee touch voltage, step voltage reduce cheyadaniki stone system. The complete substation is equipped with a small stones. So, in order to reduce the touch voltage as well as the step voltage. So, meeku itlanti questions adagochu. How we can minimize touch voltage and step voltage? We are putting some stones in the substation. So, these are the different methods to reduce the touch and step voltages. As of now, we discuss about the non-conventional methods of sources of energy and also transmission, different methods of transmission and also distribution, different methods of distribution networks and different classification and what are the earthing procedures, earthing methods. So, how we can do the earthing and also how we can minimize the touch voltage and step voltages. Thank you for watching this lecture.